วดแข้วหลายพี่น้อง เทิงปวดหัว เทิงปวดแข้ว โอ้ย แต่มันเข้ากันคักซะ เทิงเป็นหวัด เทิงเป็นไอ เทิงปวดแข้ว จักสิเฮ็ดจั่งใด กินยาหลายเม็ดแล้วมื้อนี้ กินหลายก็ย้านไตพังเนาะพี่น้อง ยาแก้ปวด บ่กินมันก็ปวด ก็เลยได้กินพี่น้อง บ่กินเฮ็ดจั่งใดล่ะ มันบ่ไหวอะ มันปวดอะ อยู่ได้ติ เฮ็ดเวียกบ่ได้แล้วคันบ่กินน่ะ มันก็ต้องกินล่ะพี่น้องเอ้ย นั่นจั่งซี้ล่ะ มันเป็นซี้ล่ะจ้า ก่อนสิได้กินยาน่ะ กินแม่นโลดเนาะ บ่กินก็อยู่บ่ได้ มันปวด บ่กินยามันก็บ่เซาปวด มันก็บ่ไคแน่ โอ้ยเนาะ เว้ากับพี่น้องแหน่ก็บ่ได้ เป็นจั่งซี้เนาะ